హాయ్ ఫ్రెండ్స్, ఇవాళ మనం ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకోవాలో అండ్ ఎలా ఆర్గనైజ్ చేసుకోవాలో తెలుసుకుందాం. నేను ఫ్రిడ్జ్లో ఉన్న వస్తువులన్నిటినీ ఆల్రెడీ బయట పెట్టేశాను. ఇప్పుడు ఎలా క్లీన్ చేసుకోవాలో చెప్తాను. ఫ్రిడ్జ్ని క్లీన్ చేసుకునే ముందు పవర్ ఆఫ్ చేసుకోవాలి. తర్వాత లోపల ట్రేస్ అన్ని రిమూవ్ చేయాలి స్లోగా. ఇలా అన్ని షెల్ఫ్స్ బయటికి తీసుకోవాలండి. అన్నీ రిమూవ్ చేసిన తర్వాత ఇది విమ్ జెల్ అండ్ వాటర్ కలిపి కాంబినేషన్ అండి. దీంతో ఇప్పుడు ఫ్రిడ్జ్ క్లీన్ చేద్దాం. ముందుగా స్ప్రే చేసుకొని ఒక మెత్తని క్లాత్ తీసుకుని దాంతో క్లీన్ చేయాలండి. మనం స్క్రబ్బర్లు ఇలాంటివి వాడితే ఫ్రిడ్జ్ పాడైపోతుంది. అందువల్ల మనం ఫ్రిడ్జ్ క్లీన్ చేద్దాం అనుకున్నప్పుడు దీన్ని డీఫ్రాస్ట్ నొక్కితే లోపల పేరుకున్న ఐస్ మొత్తం కరిగిపోతుంది. మొత్తం క్లీన్ చేసుకోవాలండి ఇలాగా. విమ్ జెల్ అండ్ వాటర్ లిక్విడ్తో తుడిచిన తర్వాత నార్మల్ వాటర్తో కూడా ఒకసారి క్లీన్ చేయాలి. ఇది నార్మల్ వాటర్ అండి, నేను ఇందులో ఏం యాడ్ చేయలేదు. ఫ్రిడ్జ్ ఇన్సైడ్ క్లీనింగ్ అయిపోయిందండి. నేనైతే మళ్ళీ పొడి క్లాత్తో కూడా తుడుస్తాను. చూసారు కదా, చాలా నీట్గా వచ్చింది. ఇప్పుడు అవుట్ సైడ్ ఎలా క్లీన్ చేయాలో చూద్దాం. నేను అవుట్ సైడ్ క్లీన్ చేయడానికి కోలిన్ వాడతానండి.
ఇప్పుడు ఫ్రిడ్జ్ సెల్ఫ్స్ ఎలా క్లీన్ చేసుకోవాలో చూద్దామండి. నేను దీనికి విమ్ జెల్ ప్లస్ వాటర్ లిక్విడ్ వాడుతున్నానండి. అలాగే ఫ్రిడ్జ్ మ్యాట్స్ని కూడా నేను అలాగే క్లీన్ చేస్తున్నాను. వీటిని వాటర్తో క్లీన్ చేసిన తర్వాత నేను పొడి క్లాత్తో తుడుస్తానండి. తుడిచిన తర్వాత ఒక 5 మినిట్స్ తర్వాత ఫ్రిడ్జ్లో పెడతాను. షెల్ఫ్స్ పెట్టిన తర్వాత దానిపైన ఫ్రిడ్జ్ మ్యాట్స్ని పెడితే వీటి మీద గీతలు పడకుండా ఉంటాయండి. ఇవి నేను అమెజాన్లో తెప్పించాను. ఓకే ఫ్రెండ్స్, ఇవాళ ఫ్రిడ్జ్ ఎలా క్లీన్ చేసుకోవాలో చూసారు కదా. నా నెక్స్ట్ వీడియోలో ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసుకోవాలో చూపిస్తాను. ఓకే, ప్లీజ్ లైక్, share and subscribe. Thanks for watching, friends.